హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ గేమింగ్ విత్ ఫ్రెండ్స్. వీడియో పెట్టడానికి చాలా లేట్ అయింది, సారీ ఫ్రెండ్స్. ఎందుకంటే కొన్ని ప్రాబ్లమ్స్ ఉన్నాయి ఫ్రెండ్స్, అందుకు వీడియో చేయలేకపోయాను ఫ్రెండ్స్. మీరు థంబ్నెయిల్ చూసే లోపలికి వచ్చినారు అనుకుంటున్నాను. థంబ్నెయిల్ ఏం పెట్టారంటే మీరు అప్పుడే చూసారు కదా ఫ్రెండ్స్, మనకి లాగిన్కి బైక్ స్కిన్ వదులుతున్నారు ఫ్రెండ్స్, టోకెన్ ఎక్స్చేంజెస్కి. సర్ఫ్ బోర్డ్ ఫ్రెండ్స్, ఆ సర్ఫ్ బోర్డ్ ఎలా ఉందంటే చాలా బాగుంది ఫ్రెండ్స్. చూపిస్తాను, కొద్దిసేపు వెయిట్ చేయండి ఫ్రెండ్స్. మనకి ఇప్పుడు బైక్ స్కిన్ ఎలా ఉందో చూపిస్తాను ఫ్రెండ్స్, కొద్దిసేపు ఫ్రెండ్స్. ఓకే, ఇప్పుడు మనం వెళ్ళిపోతున్నాం ఫ్రెండ్స్. ఆ బైక్ స్కిన్ ఫస్ట్ మనకి ఇమేజ్ చూపిస్తాను ఫ్రెండ్స్. ఇమేజ్ చూపించిన తర్వాత చూడండి ఫ్రెండ్స్, బైక్ స్కిన్ మీద క్రోనా అని వస్తుంది ఫ్రెండ్స్. అంటే మనకి కొత్త క్యారెక్టర్ ఫ్రెండ్స్, క్రిస్టోనియా రొనాల్డో అని ఫుట్బాల్ పేరు తీసుకొని మనకి క్రోనా అని పెట్టి క్యారెక్టర్ వదులుతారు ఫ్రెండ్స్. ఇప్పుడు నేను చూపిస్తాను చూడండి ఫ్రెండ్స్, మొత్తం మీకు బైక్ స్కిన్ ఎక్కడ ఉందో కూడా చూపిస్తాను చూడండి ఫ్రెండ్స్. వెయిట్ చేయండి ఫ్రెండ్స్. ఓకే, మనం బైక్ స్కిన్ ఎక్కడ ఉందో ఇవన్నీ కొద్దిగా డిస్టర్బ్ చేస్తున్నాయి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, వస్తుంది బైక్ స్కిన్. వెళ్ళిపోదాం ఫ్రెండ్స్ బైక్ స్కిన్ లేకి. అదిగో ఫ్రెండ్స్, కుములేటివ్ లాగిన్ కింద కొడదాం. 5 days ఛాలెంజ్. ఓకే ఫ్రెండ్స్, చూడండి ఫ్రెండ్స్, మనకి ఛాలెంజ్ అంటే లాగిన్కి ఫ్రెండ్స్ 5 days లాగిన్ అవ్వగానే మనకి బైక్ స్కిన్ వదిలేస్తాడు ఫ్రెండ్స్. సైబర్ బౌండరీ హంటర్ బైక్ వేర్ ఫ్రెండ్స్. బైక్ మాత్రం మనకి ఒక రేంజ్లో ఉంది ఫ్రెండ్స్. ఇలాంటి బైక్ మనకి ఇంతగా ఇలా వదులుతాడని కల్లో కూడా వదలాలి ఫ్రెండ్స్. చూడండి, సర్ఫ్ బోర్డ్ అయితే ఫ్రెండ్స్ ఇంకా చెప్పాల్సిన అవసరం లేదు. ఇలాంటి సర్ఫ్ బోర్డు ఎప్పుడు మనకు వదలలేదు ఫ్రెండ్స్, ఇప్పుడు వదులుతాడు ఫ్రెండ్స్. మనకి ఆ సర్వర్ రెడీ అవ్వగానే మనకి ఈవెంట్లు వదులుతారు ఫ్రెండ్స్, లాగిన్కి వదులుతారు ఫ్రెండ్స్. అందరికీ అంతా క్లెయిమ్ చేసుకుని ఫ్రెండ్స్. ఇది మాత్రం చూడండి ఫ్రెండ్స్, చూడండి లాగిన్కి ఇంకా చాలా వదులుతాడు ఫ్రెండ్స్. మనకి బండి మాత్రం సూపర్ తుంది ఫ్రెండ్స్. ఇలాంటి వీడియోస్ మరికొంచెం చూడాలి నా ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేసుకుని. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ ఫ్రెండ్స్.